ఓకే, హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ద ఛానల్. ఈరోజు షాపీ నుంచి వచ్చిన కొన్ని ప్రోడక్ట్స్ని అన్బాక్సింగ్ చేయబోతున్నాం. షాపీ గురించి ఇంకెవరికైనా తెలియకపోయి ఉంటే ఒకసారి మన ఛానల్లో ఫుల్ లెంత్ వీడియో ఉంది, ఎలా ఆర్డర్ చేయాలి ఏంటి అని. మనకు దీంట్లో ₹9 డీల్స్ నడుస్తున్నాయి ఫ్రెండ్స్. అందరూ కూడా లూట్ చేసుకోండి. మన షాపీ వీడియోని ఒకసారి ఛానల్లో చెక్ చేయండి. నేను డిస్క్రిప్షన్లో కూడా ఆ లింక్ని ప్రొవైడ్ చేస్తాను. ఒకసారి ఆ వీడియో చూసిన తర్వాత అందరూ కూడా ట్రై చేయండి. ₹9కే మనకు ప్రోడక్ట్స్ వస్తున్నాయి. నాకు ఇవాళ కొన్ని ప్రోడక్ట్స్ రిసీవ్ అయ్యాయి, దాన్ని అన్బాక్సింగ్ చేద్దాం ఇవాళ. ఓకే, చూడండి ఫ్రెండ్స్, ఇది నాకు ₹9కే వచ్చింది. ₹9 నేను సిఓడి కూడా చేశాను, దీన్ని క్యాష్ ఆన్ డెలివరీ చేశాను. దీనికి నేను ఓపెన్ చేద్దాం. చూడండి ఫ్రెండ్స్, ఇవి నాకు ₹9కే రిసీవ్ అయిపోయాయి. లోపల ఎలా ఉంది చూద్దాం. వైరింగ్ అయితే చాలా బాగుంది ఫ్రెండ్స్. నెక్స్ట్ ప్రోడక్ట్కి వెళ్ళిపోదాం. చూడండి ఫ్రెండ్స్, ఇది కూడా నాకు ₹9కే రిసీవ్ అయిపోయింది. అందరూ కూడా ఖచ్చితంగా షాపీ యాప్ని ట్రై చేయండి ఫ్రెండ్స్. ఓపెన్ చేద్దాం. మనకు వాటర్ బాటిల్ వచ్చింది. చూడండి ఫ్రెండ్స్, చాలా బాగుంది బాటిల్ కూడా. ప్లాస్టిక్ కూడా మంచి ప్లాస్టిక్. ఇది బాటిల్ అయితే చాలా బాగుంది. నెక్స్ట్ వెళ్ళిపోయాం. ఇక్కడ చూడండి ఫ్రెండ్స్, ఇది కూడా మనకు ₹9కే రిసీవ్ అయింది. చూడండి ఫ్రెండ్స్, వాచ్. వాచ్ అయితే చాలా బాగుంది ఫ్రెండ్స్. నెక్స్ట్ వెళ్ళిపోదాం. ఓకే, ₹9 ఓపెన్ చేద్దాం. ఓకే, ఇది నా మొబైల్ కోసం తెప్పించాను ఫ్రెండ్స్. ఇది కూడా చాలా బాగుంది. చూడండి, ఇక్కడ చాలా బాగుంది ఇది. నెక్స్ట్ వెళ్ళిపోయింది. చూడండి ఫ్రెండ్స్, ఇది నాకు ₹24 పడింది. ఇది మనకు ₹9 డీల్ కాదు ఫ్రెండ్స్, ఇది ₹49 డీల్. మనకు వోచర్ని అప్లై చేయడం ద్వారా 50% డిస్కౌంట్ అయ్యి ₹24కే పడింది. ఓపెన్ చేద్దాం. చూడండి ఫ్రెండ్స్, లోపల కూడా బిల్లింగ్ అమౌంట్ ఇచ్చారు. ఇది ₹49ది, ₹24కే పడింది మనకు. దీని మీద ఎంఆర్పి ఎంత ఉందో చూద్దాం. 199 ఫ్రెండ్స్, దీని మీద ఉన్న ఎంఆర్పి. 2021లో ప్యాక్ అయింది. ఎక్స్పైర్ డేట్ వచ్చేసి 24 months ఉంది ఎక్స్పైర్ డేట్ కూడా. చాలా బాగుంది ఫ్రెండ్స్. నెక్స్ట్ వెళ్ళిపోదాం. ఇది కూడా నాకు ₹49 డీల్లో రిసీవ్ అయిన ప్రోడక్ట్. 50% కూపన్ అప్లై చేయడం ద్వారా మనకి ఇది ₹24కే పడింది. ఓపెన్ చేద్దాం. IME కేబుల్ ఫ్రెండ్స్. ఇంతకుముందు కూడా ఒకటి రిసీవ్ అయిపోయింది. చాలా బాగుంది. దీన్ని పక్కకు పెట్టేద్దాం. నెక్స్ట్ ప్రోడక్ట్కి వెళ్ళిపోదాం. ఇక్కడ చూడండి ఫ్రెండ్స్, నెక్స్ట్ ప్రోడక్ట్. ఇక్కడ చూడండి, ₹9 షాపీ. ఓపెన్ చేద్దాం. ఓకే, ఛార్జర్ కేబుల్. నాకు ఇంతకుముందు కూడా చాలా ఛార్జర్ కేబుల్స్ వచ్చాయి ఫ్రెండ్స్. చూడండి, ఇక్కడ సి టైప్. వైరింగ్ కూడా చాలా బాగుంది. లుకింగ్ కూడా చాలా బాగుంది ఫ్రెండ్స్. ఈ షేప్లో మన సైడ్ ఇలాంటి షేప్లో లేదు. ఇది మనకు చైనా నుంచి వచ్చింది కాబట్టి ఈ షేప్లో ఉంది.
నాకు ఛార్జర్స్ చాలా రిసీవ్ అయిపోయాయి ఫ్రెండ్స్ షాప్ యాప్ నుంచి. ఒకసారి నాకు వచ్చిన కొరియర్స్ అన్నీ కూడా చూపిస్తాను చూడండి. ఇది ఒకటి, ఇదో ఛార్జర్ కేబుల్, ఇంకా ఇదిగోండి సేమ్ ప్రోడక్ట్ ఇది ఇంకోటి, ఇది కూడా సేమ్ కానీ మనకు సి టైప్ కాదు ఇది. ఇంకా ఇదొకటి, ఇది సి టైప్ ఫ్రెండ్స్. ఇవన్నీ నాకు షాపీ యాప్ నుంచి వచ్చాయి. ఇంకా ఇవాళ వచ్చిన ప్రోడక్ట్స్ ఇవి, బాటిల్, ఇయర్ ఫోన్స్, వాచ్, ఫేస్ వాష్, ఇంకా ఐఎంఈ కేబుల్. ఇవన్నీ కూడా నాకు 9 రూపీస్ డీల్స్లో, హాట్ డీల్స్లోనే వచ్చాయి ఫ్రెండ్స్. చాలా తక్కువ ప్రైస్కి ఇవన్నీ నాకు వచ్చాయి. ఖచ్చితంగా మీరు కూడా ప్రీవియస్ వీడియో ఈ యాప్కి సంబంధించిన చేసిన వీడియోని ఖచ్చితంగా చూడండి. చూసి మీరు కూడా నాలాగా ప్రోడక్ట్స్ని 9 రూపీస్కే రిసీవ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్. డోంట్ మిస్ టు సబ్స్క్రైబ్ నౌ. ఓకే బాయ్ ఫ్రెండ్స్, జై హింద్. You got me thinking all I did was wrong. Guess you got all you wanted. Yeah, I don't know why suddenly you're gone. You'll never be forgotten. Pretending no one is to blame. Too late to reignite our flame.